नजराना देने। मेरी हर धड़कन क्या बोले है, सुन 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 सुन। साजन जी घर आए, साजन जी घर आए, दुल्हन क्यों शर्माए, साजन जी घर आए। पैदल चलेगा अब ना कोई बहाना, गोरी को होगा अब साजन के घर जाना। माथे की बिंदिया क्या बोले है, सुन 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 सुन। साजन जी घर आए, साजन जी घर आए, दुल्हन क्यों शर्माए, साजन जी घर आए। হ্যালো গাইস, আসসালামু আলাইকুম। আমি আছি এখন আমার চাচাতো বোনের গায়ে হলুদ অনুষ্ঠানে। বিয়েবাড়ি মানে হলো আনন্দ উৎসব, একটা আনন্দময়, খুশি খুশি লাগে। বিয়েবাড়ি মানেই ভরপুর খাই দাই, ভরপুর আড্ডা, ভরপুর এনজয়। তাই জীবনে বিয়ে করা খুবই দরকার, খুবই দরকার। বিয়ে মানেই খাই দাই, বিয়ে মানেই এনজয়, বিয়ে মানেই খুশি, বিয়ে বাড়ি মানেই অনেক মেয়েরা